안녕하세요! 안녕하세요! 오늘은 매콤한 마늘과 함께 먹었어요 매콤한 마늘과 같이 먹어요 매콤한 마늘은 매콤해요 매콤해요 매콤하고 매콤해요 바삭바삭 바삭바삭 고소해요 고소해요 바삭바삭 치즈볼 치즈볼 너무 맛있어 치즈소스 치즈소스 콜라 정신이 너무 좋네요 너무 맛있었어요 아삭거리는 표고버섯 앞머리 가득 매운 스타베이 바삭한 맛 치즈볼 와우 짬뽕 너무 맛있어 소시지 바삭바삭 다음은 면을 먹으러 왔어요 면이 너무 좋아요 치즈가 너무 좋아요 조금만 더 맛있었어요 면을 먹으면 더 맛있을 것 같아요 새우가 너무 좋아요 초콜릿 퍽퍽 청양고기 고춧가루 스팸 스타트 졸리도 파티 스팸 스팸 . . . . . . .